ตัวนี้นะคะ นี่บลูเบลนะคะ เขาสวยงามมากๆเลยนะคะ เบิ่งนะคะ มีหงอนสีแดง เดี๋ยว นี่ เบิ่งกล้อง เบิ่งกล้อง นี่ยิ้มนะคะ แป๊บเดียว แป๊บเดียว แป๊บเดียวนะคะ ขนคลุมขาเลยเด้อค่ะเนี่ยนะคะ เป็นขนพันขนหนาคลุมขาเลยนะคะ แล้วก็เชื่องนะคะนี่ สวยบ่ค่ะ งามบ่ค่ะ เพิ่นอีกดู เอามาวางไว้ดู เพิ่นสิเคลียร์เข้าไปอีกบ่ เอ้ย น่าฮักอะ โอ้ย น่าฮักนะเบิ่งแน่ โอ้ย เอา เขาเจ้าก็มีความรู้สึกไอ้นี่ตัวเนาะนี่ เอา มาสร้างว่าแท้เนาะ เอา ขอลองอีกรอบหนึ่งกันนะ ขอลองอีก คือน่าฮักแท้ ไวดอทเธอน่าฮักที่สุดเลย สมพ่อเมนเทอร์หวงไข่เนาะ โอ้ย เนาะ เอาใหม่ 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 เดี๋ยวเพิ่นสิเคลียร์เข้าไปอีกบ่เนาะค่ะเนาะ เดี๋ยวเฮามาเบิ่งเด้อ งามๆ แล้วค่ะ ไข่ มีแต่ไข่หน่วยใหญ่ๆ อ่ะ เอาวางไว้ก่อนเนาะค่ะเนาะ ลองเบิ่งเนาะค่ะ เพิ่นสิเฮ็ดอีกบ่เนาะค่ะเนาะ เอา เซาละบ่ เซาละบ่ เอา คือบ่เคลียร์เขาอีก อันเพิ่นเคลียร์เด้อค่ะ เบิ่งแน่ เดี๋ยวเพิ่นสิเคลียร์อีกวะ เอา เคลียร์เสื่องอีกวะ เอา บ่อันนี้บ่ ค่ะ เบิ่งเด้อค่ะ เบิ่งเด้อค่ะเด้อ โอ้ย น่าฮักหลายๆเลย เอาเข้าอีกบ่ อ๋อ สมพ่อเพิ่นหวงไข่เพิ่นหลายเนาะค่ะเนาะ บ่มีตัวใดที่เฮ็ดแบบนี้นะคะ มีตัวนี้นะคะ แบบว่าดุนไข่เพิ่นลงไปไว้หม่องเก่า ขอเด้อ เฮาขอซะ เดี๋ยวเฮาสิเก็บแล้วเด้อ โอ้ย น่าฮัก น่าฮักหลายๆเลย เดี๋ยวเด้อ ขอเด้อ ออกใหม่เด้อ ออกมาใหม่ให้เฮาได้กินหลายๆเด้อ โอเคนะคะ รู้สึกว่าเฮาสิเห็นแค่สี่หน่วยนะคะ สำหรับฮังนี่เนาะค่ะเนาะ เขาเจ้านอนกกนำกันเด้อค่ะเด้อ เพิ่น FC บางคนสงสัยว่า ยามเฮาออกมานี่คือมีไข่หลายสีแท้ว่าซั่นนะคะ เพราะว่าฮังเดียวกันนี่เพิ่นเปลี่ยนกันขึ้นเปลี่ยนกันลงเนาะค่ะเนาะนะคะ ไก่ก็เลยออกมานำกันเป็นไข่หลายสี เพราะว่าออกจากแม่ไก่หลายพันเนาะค่ะเนาะ เอา คือเป็นตาหลายอยู่นะฮะ โอ้ย เดี๋ยว ขอเบิ่งหน่อยเด้อ ขอ คือเป็นตาหลายอยู่ โอเค โอ้ย มื้อนี้ได้หลายค่ะ เบิ่งแหน่นะคะ อันนี้ เบิ่งเด้อค่ะ นี่เห็นบ่ค่ะ เบิ่ง พันธุ์นี่เขาหวงไข่นะคะ เบิ่งแหน่นะคะ เพิ่นสิอัน เบิ่งอันนี้ไข่เพิ่น เบิ่งแหน่เพิ่นสิเคลียร์ไข่ เอ้า เขาฮู้นะคะ นี่ว่าไข่หน่วยใดเป็นของเขา เบิ่งนะคะ เบิ่งนะคะ ลาวสิเคลียร์ไข่ของลาวเข้าไปเลยนะคะ นี่ อุ้ย เอาดีแท้ อ้าว เพิ่นเสื่องไข่เพิ่นค่ะ เบิ่งแหน่ เบิ่งแหน่ เอาออกมาอีก เอามาล่อเพิ่นอีกดู เอามาวางไว้ดู เพิ่นสิเคลียร์เข้าไปอีกบ่ เอ้ย น่าฮักอะ ได้ชื่นชมผลงานนะคะ เฮาก็มีความสุขนะคะ เนาะ เบิ่งแหน่นะคะ นี่ สวยงามนะคะ วางไว้แล้วก็ไข่สีฟ้านำนะคะ มื้อนี้เฮาได้นะคะ เนาะ นะคะ ไข่กับหน่วยใหญ่นะคะ มื้อนี้ผลงานของมื้อนี้นะคะ สวัสดีค่ะนะคะ มื้อนี้พี่วีมาอยู่คอกไก่นะคะ คือเก่านะคะเนาะนะคะ มื้อนี้ก็บ่แบดนะคะ ไก่ของเฮานะคะ โอเคนะคะ สิเว้าสู่ฟังเนาะค่ะ เกิดอิหยังขึ้นนะคะ มื้อวานนี้นะคะ เกี่ยวกับเรื่องเกี่ยวกับไก่นี่แหละนะคะ มื้อวานนี้เฮียอยู่บ้านเพิ่นนะคะ ลักเอาไก่เฮานี่ไปเข้าออคชั่นนะคะ อันนี้ความหมายก็คือว่าเนาะ ก็สิมี เขาเอิ้นว่าอิหยังละ ที่ประมูลราคานะคะ ก็คือสิ ถ้าบ้านเฮาก็คือที่เขาประมูลควาย ประมูลงัว ประมาณนั้นนะคะ ด้วยเหตุที่ว่าพี่วีสิเคยเว้าตลอดนะคะ กับเพื่อนๆว่านะคะ เฮาเลี้ยงไก่นี่เป็นอาชีพ บ่แม่นอาชีพนะคะ เป็นงานอดิเรกนะคะ หลังจากเลิกงานแล้วเฮาก็มามีความสุข หรือว่ามื้อหยุดมื้อหยังนี่เนาะค่ะเนาะ แล้วก็ไก่ของเฮานี่สิพันธุ์ที่แบบว่าเป็นพันธุ์สวยงามเนาะค่ะเนาะ เป็นมักนะคะ ก็ราคาค่อนข้างที่สิสูงนิดนึงนะคะ มันเป็น เป็นความชอบนะคะ โดยส่วนตัวนะคะ ส่วนไข่นั่นก็คือผลพลอยได้นะคะ มาที่นี่ยามเขาขน ช่วงนี้ขนเขาสิร่วงนะคะเนาะ เขาสิบ่ค่อยเบิ่งงามเนาะ เฮียอยู่บ้านมันก็บ่ชอบนะคะเนาะ เอาไก่ไปไอ้นี่เนาะค่ะ มื้อวานนี่มาบอกเฮานะคะ ช่วงนี้ก็เลยกลายว่าไข่ของเฮานี่ได้หน่อยนะคะ มีบ่ได้เยอะปานใดนะคะ เพื่อนๆนะคะ ก็ให้บ่ทันนะคะ ขายให้เพื่อนๆก็บ่ทันนะคะ ก็เลยติดนิดๆหน่อยๆนะคะ ในช่วงนี้นะคะ ก็พยายามบอกเฮียเพิ่นว่า อยากได้มาเพิ่มนะคะ ที่จริงเฮาบ่ได้ว่าอยากได้เพิ่มมากๆเลยนะ โดยส่วนตัวแล้วเฮากับชอบทุกตัวเลยที่ประมาณ 12 สายพันธุ์ของเฮาที่มีอยู่เนี่ย ชอบนะคะ ก็อยากแบบว่ามิกซ์เนาะค่ะ อยู่นำกันหลายๆตัวเนี่ย เฮาเบิ่งแล้วเฮาก็มีความสุขนะคะเนาะ ได้เข้ามาเก็บไข่นะ ได้เข้ามาดูแลไก่นะคะ ซึ่งก็เฮาบ่ต้องมาใช้เวลาในการดูแลเขาเบิดมื้อเบิดเว็นนะคะ ก็แค่บางระยะเวลาหนึ่งเท่านั้นเองนะคะ และก็ที่เกิดขึ้นก็คือว่าตอนนี้เฮาก็บ่มีหลายนะคะ แต่ว่าเฮาก็ พี่วินนี่กำลังอยากได้เพิ่มนะคะ คือไข่สีเขียวนี่ชอบมากๆเลยนะคะ ซึ่งในคลิปที่ผ่านมานะ เป็นคลิปสั้นนะคะเนาะ พี่วีได้ลงนะ หลังจากที่ไปเยี่ยมหมู่นะคะ ไปหาหมู่นะคะ เพิ่นมีสายพันธุ์นะคะ ที่แบบว่าผสมกันนะ ข้ามพันธุ์มาออกไข่สีเขียว เฮาชอบมากๆเลยนะคะ นี่เฮากำลังสิตามหาแล้ว พี่วีกำลังอยากได้มากๆเลย มาเลี้ยงในหลังบ้านนะคะ ในฟาร์มหลังบ้านของเฮานะคะ มื้อนี้ก็เลยอยากบอกเพื่อนๆว่านะ ไก่ของพี่วีตอนนี้ก็บ่เหลือหลายนะคะเนาะ นะคะ แต่ว่าในอนาคตข้างหน้าก็สิเอามาเพิ่มอีกนิดๆหน่อยๆนะคะ ก็สิเป็นพันธุ์ ส่วนมากเฮาสิเน้นพันธุ์ที่สวยงามนะคะ สวยงามได้เบิ่งได้แยงนะคะ มีความสุขแล้วก็การเก็บไข่กินไข่ก็คือเขาเรียกว่าผลพลอยได้นะคะเนาะ ก็สำหรับมื้อนี้ก็เลยอยากมาบอกกล่าวเพื่อนๆนะคะ FC นะคะ ให้รู้กันไปนะ คนที่ติดตามมาตลอดก็อาจสิเบิ่ง อาจสิเห็นว่าคือบ่เห็นตัวนั้น คือบ่เห็นตัวนี้นะคะ สำหรับมื้อนี้ก็แค่นี้เด้อค่ะ ก็ขอบคุณหลายๆเด้อค่ะเด้อ ถ้าเบิ่งแล้วชอบคลิปนี้แล้วนะคะ ก็อย่าลืมกดติดตามพี่วีเด้อค่ะเด้อนะคะ ก็สำหรับมื้อนี้นะคะ ก็ขอบคุณอีกเทื่อหนึ่งล่ะ ก็ขอกล่าวคำว่าสวัสดีค่ะ